หยุดเซาติดตามค่ายศรีวิไล เพราะว่าเอาต่างชาติมาปลุกมาปั้น เด็กน้อยไทยมีหลายบ่หลาย เป็นหยังคือบ่ปั้นเด็กน้อยไทยดีกว่า พ่อภูมิแม่เพิ่งตอบชัดเจน โอ้ย อุ่นใจ สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันอีกแล้ว ยังอยู่กับหมู่บ้านศรีวิไล ยังอยู่กับ FC ของน้องธิดาลาวเช่นเก่าเช่นเคย มีประเด็นดราม่าอีกแล้ว ท่านผู้ชมเอ้ยเนาะ ก็บอกแล้วว่าอยู่ในแวดวงการนี่นะ ถ้ามันบ่มีดราม่า มันจะบ่เจริญ มันจะบ่รุ่งเรือง มันจะบ่เด่นบ่โด่งบ่ดัง 100% มันต้องมีดราม่ามาติดพันกันทุกมื้อทุกวัน โดยเฉพาะที่น้องธิดาลาวเห็นคอมเมนต์ FC แฟนคลับบอกว่า สาวน้อยร้อยดราม่า ว่าซั่นเด้ FC เอ้ย บางคนก็ดังเพราะดราม่าเด้ บางคนก็ดังเพราะชื่อเสียง ดังเพราะเสียงหวาน บางคนก็ดังเพราะดราม่า ในแวดวงการหมอลำนี่พวกเฮาเห็นมีประจักษ์ตา มีหลักฐานเรียบร้อยแล้ว และครั้งนี้เป็นประเด็นดราม่าอีหยังพวกเจ้าฮู้บ่ ในคอนเสิร์ตมื้อคืนนี้ก็เห็นมีหลายคนมาคอมเมนต์แสดงความดีอกดีใจว่าน้องธิดาลาวมีการพัฒนา เก่งกล้าสามารถ มีหน้าตาสะสวย ชุดใส่เป็นเอกลักษณ์ หลายคน 99% คอมเมนต์มาแบบนี้ แต่มันก็ยังมีอีกส่วนน้อยมาคอมเมนต์บอกว่า บ่ติดตามค่ายนี้ บ่ติดตามพ่อภูมิแม่เพิ่งแล้ว เป็นหยังต้องไปเอาเด็กน้อยต่างชาติ ต่างด้าว ใช้คำว่าต่างด้าวมาปลุกมาปั้น เป็นหยังคือบ่ปลุกปั้นเด็กน้อยบ้านเฮา ไปเอาคนต่างด้าวมาโด่งมาดัง มันมีชื่อเสียงมาหากินอยู่บ้านเฮาเฮ็ดหยัง เว้าแบบนี้แหละ บ่ติดตาม เลิกติดตามแล้วว่าซั่น ฮู้บ่ว่าพ่อภูมิแม่เพิ่งเขาเจ้าตอบว่าจั่งใด ท่านผู้ชม ข้อยฟังแล้วข้อยรู้สึกดีอกดีใจ เว้าด้วยเหตุและผล ยกตัวอย่างให้เห็นกับตาเลย คันกรณีว่าคิดคือพี่น้องชาวไทยคนนั้น มีแต่เพียงคนเดียวนะ ข้อยบ่ได้เหมารวมนะ ถ้าคิดคือพี่น้องชาวไทยคนนั้น แสดงว่า คนไทยที่ไปโลดแล่นอยู่ทางต่างประเทศก็ต้องได้เรียกร้องกลับคืนมาบ้านแม่นบ่ ก็ให้ต่างชาติบ่ต้องไปปลุกปั้นคนไทย ความหมายคือแนวนี้แม่นบ่ ไทยปลุกปั้นคนต่างชาติให้โด่งให้ดัง และคนไทยก็ไปโด่งไปดังอยู่ต่างชาติ ก็ถืกต่างชาติปลุกปั้นจนโด่งจนดัง บ่ว่าจะเป็นลีซงลีซ่า แบมแบมเบิ่มเบิ่ม ก็มีคือกันแน่ ถ้าคิดแบบซั่น แสดงว่า ห้ามต่างชาติปลุกปั้นคนไทยแม่นบ่ พ่อภูมิแม่เพิ่งยกตัวอย่างมาให้เห็นภาพเลย คนไทยอาจจะปลุกปั้นคนลาว คนไทยอาจจะถืกเกาหลีปลุกปั้น ญี่ปุ่นปลุกปั้น เมกาปลุกปั้นให้โด่งให้ดัง มีหลายถมเทไป น้ำพึ่งเฮือเสือพึ่งป่า ดนตรีให้พรมแดง บ่สามารถจะมีหยังกีดกั้นได้ ถ้าคิดคือพี่น้องคนนั้นบอกว่า ปลุกปั้นต่างชาติ ข้อยจะบ่เบิ่ง ข้อยจะบ่แยง ข้อยจะเลิกติดตาม คือมีอคติเกินไป อย่าลืมว่าประเทศที่เจริญเนาะ ต้องอุ้มชูช่วยเหลือประเทศที่ด้อยพัฒนากว่า ไทยเจริญกว่าลาว ก็ต้องได้ช่วยเหลือคนลาว บ่ว่าจะเป็นแรงงงแรงงาน บ่ว่าจะเป็นเอาศิลปินมาปั้น และอีกอย่างนะ เรื่องศิลปินนี่ มันเป็นฟ้าลิขิต มันเป็นพรหมลิขิตใด บ่แม่นว่าเจ้าเกิดเป็นคนไทยแล้ว พ่อภูศรีวิไล สกิลบ่เข้ากัน ดวงบ่เข้ากัน จะหลับหูหลับตาปั้นไป ก็เสียเวลา เสียเงิน เสียทอง อันนี้นะ เขาเอิ้นว่าบุญบารมี มันสร้างมาร่วมกันแต่ชาติปางก่อน บ่ว่าเจ้าจะอยู่อีกซีกโลกหนึ่ง มันก็สามารถดึงมาหากันได้ และสามารถไปนำกันได้ โด่งดังนำกันได้ บ่เว้ายาว ท่านผู้ชม อยากให้ทุกคนไปชมคลิปนี้จากปากพ่อภูกับแม่เพิ่ง ว่าเป็นจั่งใด แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย เป็นหยังคือเอาคนลาวมาปั้น ทั้งๆ ที่เด็กน้อยคนไทยน่ะบักหลาย เป็นหยังบ่ตามค่ายนี้ดอก เพราะว่าปั้นคนลาว ปั้นคนลาว เป็นหยังต้องเอาต่างด้าว เป็นหยังต้องเอาคนต่างชาติ ถ้าเกิดว่าศิลปินไทย แล้วไปตามล่าความฝันระดับโลก เอายกตัวอย่างใกล้ๆ เลยค่ะ น้องลิซ่า แบล็คพิงก์ ครับ น้อง โอ้ หลายน้องอยู่เด้ โอ้ หลายอยู่เด้ ตอนนี้เป็นดาราจีนระดับท็อปแนวหน้า ก็มี คนไทยก็มี หลายคนพร้อมนะคะ เกาหลีก็หลายคน ญี่ปุ่นก็หลายคนที่เฮาไปโลดแล่นอยู่บนจอของเขา ไปโด่งไปดัง แล้วเขาสามารถผลักดันไปได้ระดับโลกด้วย ดังระดับโลกเลย แบมแบมจั่งซี้นะ น้องแบมแบม นะคะ หลายๆ คน ถ้าประเทศเหล่านั้นเขาบูลลี่คนไทยกลับแบบนี้บ้างอะ จะรู้สึกยังไงนะคะ ทั้งๆ ที่เราก็รักประเทศเขา เราไม่ได้อะไรเลยนะคะ แต่โดนพลเมืองของเขาเนี่ย โดนบูลลี่อย่างเงี้ยค่ะ กีดกั้น เราก็คงจะเสียใจเหมือนกัน ที่ทำไมต้องปิดกั้นนะคะ โดยเฉพาะคำว่าดนตรีศิลปะเนี่ย มันไร้พรมแดน มันไม่สามารถที่จะ มันเป็นสิ่งเดียวค่ะ ที่สามารถเชื่อมคนเข้าหากัน โดยไม่ได้เลือก ทุกสัญชาติ ไม่เลือกสีผิว ไม่เลือกสัญชาติ บ่เลือกแนวเขต บ่เลือกหยัง ได้ยินเสียงดนตรี เขาบอกว่าเสียงดนตรีดังเสียงสวรรค์ เป็นสิ่งที่ หลอมรวมคน หลอมรวมคนได้หลายพรมแดน หลายประเทศ คือจั่งฝรั่งจั่งซี้ค่ะ ฝรั่งมาเที่ยวเมืองไทย ได้ยินดนตรีหมอลำขึ้น โอ้ย ฟ้อนตังยางตังยาง ว้าย ลุกขึ้นฟ้อนได้ นั่นเห็นไหมล่ะ มันสามารถ ดนตรีเนี่ยมันสามารถเปิดใจให้คนเข้าหากันได้นะคะ ที่นี่กรณีน้องธิดาลาวก็เช่นกันค่ะ ครับ แล้วน้องธิดาลาวเนี่ยเป็นคนลาว ซึ่งเป็นบ้านพี่เมืองน้อง ชายแดนติดกัน กั้นเพียงแม่น้ำโขง และเป็นประเทศเดียวที่คุยกันรู้เรื่องด้วย ใช่ค่ะ และที่สำคัญก็คือสัมพันธไมตรีระหว่างไทยกับลาว ทั้งทางการทูตนะคะ อย่างล่าสุดค่ะ พ่อหลวงและก็แม่ฟ้าหลวงของเรานะคะ แม่หลวงของเฮาค่ะ ก็ได้เสด็จนะคะ ไปเยี่ยม ไปเยี่ยมเยือนกัน แม้แต่พ่อหลวงของเรายังตรัสนะคะกับพี่น้องชาวลาว แล้วก็ท่านประธานประเทศว่าเหมือนได้กลับมาบ้านเพื่อนเก่า บ้านตัว เป็นบ้านเพื่อนเก่า เหมือนได้กลับมาเยี่ยมเยือนอีกครั้ง และแม้กระทั่งทางท่านประธานประเทศลาวเอง ท่านก็บอกว่าขอให้คำมั่นสัญญา ซึ่งเป็นคำเว้าที่ฟังแล้วมันกินใจมากนะคะ ซึ่งเมื่อมองย้อนกลับไปค่ะ ว่าไทยลาวเฮาก็บ่ได้มีปัญหาหยัง กัน ไม่ได้มีอะไรกัน ฮักแพงกัน และที่สำคัญค่ะ ประเทศลาวยังนำเข้าสินค้าจากไทยปีหนึ่งเนี่ยบ่แม่นน้อยๆ เนี่ยค่ะ เม็ดเงินมหาศาลนะคะ ที่อุดหนุนประเทศไทยนะคะ ที่นำเข้าจากไทย และไทยก็มีของแรงงานลาว สนับสนุนแรงงานของคนลาวนะคะ นำเข้าแรงงาน ใช่ค่ะ ให้มาทำงานในประเทศไทย ได้เงินได้ทอง กลับไปสร้างเฮือนสร้างซาน กลับไปดูแลครอบครัวทางพุ้น เป็นการแลกเปลี่ยน คืออยู่แบบพี่กับน้องกันมาตลอด เห็นบ่ทุกคน พอผู้ยกตัวอย่างเลยว่า คันว่าห้ามคนไทยบ่ให้ปั้นชาติอื่น ซั่นก็ต้องห้ามชาติอื่นบ่ต้องปั้นคนไทย อย่าลืมว่าคนไทยที่ดังระดับโลก ก็บ่แม่นว่าน้ำมือคนไทยเป็นคนปั้นในปัจจุบัน เป็นต้นแม่นลิซ่า และอีกผู้หญิงคนหนึ่งชื่อหยังข้อยบ่ฮู้ แล้วก็แบมแบม สามคนสี่คนนี่ก็ถูกปั้นโดยฝีมือชาติอื่น แล้วชาติอื่นเขายังปั้นคนไทยให้ดังได้ เขายังบ่มีอคติเลย คนเกาหลีบ่ได้บอกว่า โอ้ อย่าสู่ปั้นคนไทยเด้อ คนไทยบ่ต้องเอา อย่าสู่เอามา เกาหลียังบ่ได้เว้าเด้ แต่ข้อยเชื่อว่าคนไทย 70 กว่าล้านคนบ่ได้คิดแบบคือคนนั้นดอก 99 เปอร์เซ็นต์บ่ได้คิดแบบนั้น แต่มีเพียงแต่คนเดียวหั่นแหละ บ่ฮอด 1 เปอร์เซ็นต์ กับคนเดียวนั่นแหละ คนไทย 99 เปอร์เซ็นต์นี่ดีเมิด อุ้มชูน้องธิดาลาว แต่ว่ามีเพียงแต่คนเดียวนั่นแหละที่คิดแบบนั้น แต่ก็อย่าสู่ให้ปลาตัวเดียวเน่าทั้งคอง แต่ว่าพ่อภูแม่เพิ่งก็ออกมาอธิบายอย่างชัดเจน คือคนลาว 7 ล้านคนเทใจไปให้ครอบครัวศรีวิไลเมิดแล้วแหละ เว้าด้วยเหตุด้วยผล เว้าด้วยเหตุด้วยผล เดี๋ยวนี้ในฐานะที่ข้อยเป็นคนลาว ข้อยรู้สึกดีอกดีใจหลาย แต่ข้อยก็บ่ได้เคียดได้ขมให้คนเดียวนั่นแหละมาคอมเมนต์ ข้อยก็บ่ได้เคียดได้ขม ถือว่ามันเป็นสีสันในวงการ คันถ้าบ่มีกลุ่มคนเหล่านี้ มันบ่มีกระแสใด การที่มีกระแสดราม่านี่ มันก็ถือว่าเป็นกระแสตัวหนึ่ง ยิ่งดราม่ายิ่งโด่งยิ่งดัง ยิ่งกระแสสื่อข่าวออกไป คนยังมาถล่ม คนยังมาเห็นข่าวเฮา แม่นบ่ล่ะ FC แฟนคลับ เอา สำหรับคลิปนี้ แล้วแต่ทุกคนจะคิดก็แล้วกันเด้อ เนาะ ไผคิดแนวใดก็คอมเมนต์มาก็แล้วกัน เนาะ คอมเมนต์มาหลายๆ ก็แล้วกันเด้อ ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี